まこの世の旅路を恐れは変わりで祈りとなり嘆きは変わりで歌となり歌いつつ歩まんハレルヤハレルヤ歌いつつ歩まんこの世の旅路を4節主の御約束に変わりはなし身元に行くまで支えたまは歌いつつ歩まハレルヤハレルヤ歌いつつ歩まこの世の旅路を주님을 찬송하면서 주님을 찬송하면서 할렐루야 할렐루야 내 앞길 멀고 험해도 나 주님만 따라가리 예수님 날 만져주소서 주님께로 달려가는 나의 영혼을 오 예수님 날 만져주소서 주의 부드러운 손길로 다시 한번 오 예수님 오 예수님 날 만져주소서 주님께로 달려가는 나의 영혼을 오 예수님 날 만져주소서 주의 부드러운 손길로 목소리 높여서 주님만을 찬양합니다 내 모든 것 되시는 주님만을 간절히 사모합니다 예수様触れてください御前に近づく私にイエス様触れてくださいその御手の中で声を上げてあなたをたたえますすべてのすべてあなたを求め続けます목소리 높여서 주님만을 찬양합니다 내 모든
되시는 주님만을 간절히 사모합니다. 고해요 고해요 알게 된 아나타 오타타 에마스 스베테 노 스베테 아나타を求め続けます。ダビデは全改宗の前で主を褒めたたえた。ダビデは言った。私の父イスラエルの神主よ。あなたが常しえから常しえまで褒めたたえられますように。主よ、偉大さ、力、輝き、栄光、威厳はあなたのものです。天にあるものも地にあるものもすべて、主よ、王国もあなたのものです。あなたはすべてのものの上に頭として崇められるべき方です。富と誉れは御前から出ます。あなたはすべてのものを支配しておられます。あなたの御手には勢いと力があり、あなたの御手によってすべてのものが偉大にされ、力づけられるのです。私の神よ、今、私たちはあなたに感謝し、あなたの栄に満ちた皆を褒めたたえます。다윗은 온 이스라엘에 모인 무리들이 보는 앞에서 여호와를 찬송하며 말했습니다. 우리 조상 이스라엘의 하나님 여호와여, 주께 찬양을 드립니다. 주를 영원토록 찬양합니다. 여호와여, 위대함과 능력과 영광과 승리와 위엄이 다 주의 것입니다. 하늘과 땅에 있는 모든 것이 다 주의 것입니다. 여호와여, 나라도 주의 것입니다. 주는 높으셔서 모든 것을 다스리시며 세상 모든 것의 머리십니다. 부와 명예가 주께로부터 나옵니다. 주께서는 모든 것을 다스리시는 분이십니다. 주의 손에는 힘과 능력이 있어 모든 사람을 누구든지 높이시고 힘을 주실 수 있습니다. 우리 하나님이여, 이제 우리가 주께 감사드립니다. 주의 영광스러운 이름을 찬양합니다. 恵み深い天の父なる神様、今朝もこうしてあなたを礼拝できる恵みを覚えて心から感謝いたします。この礼拝のただ中に主が豊かにご臨在くださって、あなたの御心とあなたの抱いておられるその偉大なご計画を明らかに表してください。私の理解しがたいことごとの中にも、ただあなたの御心だけが完全に成し遂げられていくことを切に願います。 은혜가 풍성하신 하나님 아버지, 오늘도 이렇게 주님께 예배드릴 수 있는 은혜를 진심으로 감사드립니다. 이 예배 가운데 주님의 깊은 임재 가운데 주님의 뜻과 위대함과 위대한 계획을 확실히 드러내어 주옵소서. 비록 우리들이 이해하기 어려울지라도 주님의 뜻이 완전하게 이루어지는 것을 간절히 원합니다. またこの朝、私たち一人一人が御言葉を通して改めて自らの心を顧みる時間とならせてください。そして主の御前に悔い改めるべき罪があるならば、聖霊によって示してくださって、悔い改めをもって主に立ち返るひとときとならせてください。 또한 이 시간 우리들 한 사람 한 사람이 말씀을 통해 다시 우리의 마음을 되돌아보는 시간이 되게 하시고, 주님 앞에 회개해야 할 죄가 있다면 성령께서 깨닫게 하셔서 주님 앞에 돌아서는 시간이 되게 하여 주시옵소서. この時間、主が私たちに求めておられる清さをもう一度深く祈り求めるものとならせてください。この礼拝が主と出会う喜びと感激に満ち溢れる誠の礼拝として主の御前に捧げるひとときとならせてください。 이 시간 주께서 우리들에게 원하시는 거룩함을 다시 한번 깊이 기도하며 구하는 자들로 삼아주시고, 이 예배가 주님과 만나는 기쁨과 감격에 넘치는 진실한 예배로 주 앞에 드려지게 하옵소서. 今朝御言葉を宣言されるイ・ヨンソン先生の上に主の豊かな油注ぎを持って御言葉を大胆に宣言される主のしもべとして豊かに清めて尊くお持ちください。御言葉を聞く私一人一人の上にも
同じ霊で満たし、聖霊の身思いを深く悟り、信仰を持って応答し、力強くこの新しい週を歩み出すことができますよう、今この場に豊かに臨んでください。 이 시간 하나님의 말씀을 선포하는 이영선 목사님 위에 주님의 풍성한 기름 부으심을 더하여 주셔서 말씀을 담대히 선포하는 주의 종으로 거룩하게 사용하여 주옵소서. 말씀을 듣는 우리 한 사람 한 사람 위에도 같은 영으로 채워주시고 성령의 생각을 깊이 깨닫고 믿음으로 응답하고 힘있게 새로운 주간을 걸어갈 수 있도록 이곳에 깊이 임재하여 주옵소서. 私を救い出し、清めてくださる主に感謝と賛美を捧げ、この祈りをすべての栄光を受けるにふさわしい尊い主イエス・キリストの皆によってお祈りをいたします。 우리들을 구원해 주시고 거룩하게 해 주시는 주께 감사와 찬송을 올려드리며 이 모든 기도를 모든 영광을 받으시기에 합당하신 존귀하신 예수 그리스도 이름으로 기도드립니다. 아멘. 할렐루야. 今日主の御前に進めておられる愛する皆さんお一人お一人を主の皆によって心から祝福し歓迎いたします。手を差し伸べて画面越しではありますけれども、お互いを祝福してまいりましょう。平和、神の平和が。平和、神の平和があなたにあるように、平和、神の平和があなたに満ち溢れますように、主の平安を心から祝福し祈ります。アーメン。教会からのいくつかのお知らせをいたします。本日より教会でのすべての集会と礼拝が対面で再開されます。感染予防のために長時間の対話を控えていただいて、発熱や病状がある方はオンラインで礼拝にご参加くださるようよろしくお願いをいたします。 교회의 대면 예배 안내 말씀드립니다. 오늘부터 교회의 모든 예배와 집회가 대면으로 재개됩니다. 감염 예방을 위해 교회 내에서 장시간의 대화는 삼가해 주시고 발열 증상이나 몸에 이상이 있으시는 온라인으로 예배에 참석하여 주시기 바랍니다. 来たる4月17日主日イースターにおいて洗礼式が行われます。受洗を希望される方は各村長及び事務所の方にまでご連絡くださり申し込みくださるようお願いをいたします。 4월 17일 주일 부활절 예배 시 세례식이 있습니다. 세례를 원하시는 분은 각 순장님이나 사무실로 연락하여 주시기 바랍니다. 今週23日水曜日祝日午前10時より15時まで次世代の働き教師リトリートを行います。新しい年度に向けて御言葉と祈りによって備えていく恵みの時となるよう覚えてお祈りください。なお教師の方々は必ずご参加くださるようお願いをいたします。 이번 주 2월 23일 수요일 10시부터 3시까지 차세대 사역 교사 리트리트가 열립니다. 신년도를 말씀과 기도로 준비하는 은혜의 시간이 되도록 기도해 주시기 바랍니다. 각 교사들은 꼭 참석해 주시기 바랍니다. 3月リビングライフが発刊されております。3月の本文も引き続きルカの福音書となっております。新しい月、主の御言葉によって主と共に歩んでいく祝福が与えられることを心から願います。 3월 생명의 삶이 발간되었습니다. 3월 말씀은 계속해서 누가복음입니다. 水曜女性礼拝が2月23日水曜日祝日にでありますけれども、今週はお休みとさせていただきます。 2월 23일 수요일은 공휴일이기 때문에 수요 여성 예배는 쉬게 됩니다. また、聖書通読セミナーは通常通り水曜日に行われますのでよろしくお願いいたします。 성경 신약 통독 강의는 계속되므로 통상대로 진행되겠습니다. 前地明弘さん、キム・ジュオン氏と姫路教会の家庭に長女がお生まれになりました。おめでとうございます。 2월 24일 마에지 아키히로상 그리고 김주원 성도님 가정에 장녀가 태어났습니다. 축하드립니다.
それでは今朝私に与えられた御言葉を拝読いたします。今日私に与えられた御言葉は、ヨハネの黙示録22章1節から5節までとなっております。司会者がお読みいたします。御使いはまた水晶のように輝く命の水の川を私に見せた。川は神と子羊の御座から出て、都の大通りの中央を流れていた。こちら側にもあちら側にも12の実をならせる命の木があって、毎月一つの実を結んでいた。その木の葉は諸国の民を癒した。もはや呪われるものは何もない。神と子羊の御座が都の中にあり、神のしもべたちは神に仕え、御顔を仰ぎ見る。また、彼らの額には神の皆が記されている。もはや夜がない。神である主が彼らを照らされるので、灯火の光も太陽の光もいらない。彼らはいよいよ限りなく王として治める。アーメン。今日はこのところから命の川と題して一節よりメッセージを宣言していただきます。ハレルヤ. 할렐루야. 주의 미나오 호메 따따이마스. 주의 이름으로 찬양합니다. 반대로. 죄송합니다. 한국에 선구자라는 노래가 있습니다. 韓国に先駆者という歌曲がありますけれども、 일송정 푸른 솔은 홀로 늙어갔어도 한 줄기 해랑강은 천년 두고 흐른다. 이런 가사가 있습니다. 一生亭の青い松は一人で置いていっても、一筋の雲南江は千年の歳月を経て流れるという歌詞ですね。 해랑강이죠. 해랑강. 해랑강. 제가 몇 년 전에 중국의 용정이라는 곳에 가서 일송정이라는 곳에 올라갔습니다. 数年前に私は中国の論人というところに出かけていって、そして一生亭のある山に登りました。 거기서 바라보니까 정말 해란강이 너무 잘 보였습니다. そこから眺めると、ヘランガン、雲南江ですかね、雲南江が本当によく見えました。 사진을 좀 보여주시겠습니까? 写真を。 네, 왼쪽에 있는 것이 이제 일송정이고요. 左側にあるのが一生亭でありますけれども、 오른쪽에 이렇게 흐르는 강이 해란강입니다. 右側に写っている写真に写っている川がヘランガンという川ですね。 네, 감사합니다. 거기서 저희가 있을 때 어느 이제 조선족 어느 교수님이 거기에 같이 올라왔습니다. その時に一緒に同行してくださった方の中に朝鮮族のある教授の方が一緒に同行してくださいました。 그리고 그분이 해란강에 대해서 설명을 해주셨습니다. そしてその方がヘランガンについて説明をしてくださいましたが、 오래전에 조선 시대에 그 조선에서 많은 백성들이 이 땅으로 이주를 했습니다. 昔朝鮮時代において多くの人たちがそこに来て移り住んだそうです。 그들이 그쪽으로 이주한 것은 먹을 것이 없었기 때문입니다. 彼らがその地に移住してきたのは食べるものがなかったからでありました。 그 사람들은 쌀 농사를 할 줄 아는 사람들이었기 때문에 여기다가 논을 개척했습니다. ですから彼らは稲作をする方法を知っていましたから、彼らはそこで田んぼを耕して開拓していったわけですね。 그 해란강 양쪽 옆으로 논을 개척을 한 거죠. ヘランガンの両側両岸サイドに田んぼを開拓していったわけですね。 그리고 그 강에서 물을 끌어다가 논을 만들어서 쌀을 이렇게 농사를 지은 것이죠. そしてそのヘランガンから水を引いてきて、田んぼに水を引き込んで、そして稲作を始めていったわけですね。 그래서 저 강줄기를 통해서 수많은 사람들이 먹고 살았다는 것이에요. ですからこの川の恵みによって多くの人たちが食べるものが与えられていったということですね。 그리고 나서 제가 강을 다시 보니까 정말 생명의 강처럼 보이더라고요. そのような説明を聞きながらもう一度その川を見たときに、本当にその川が命の川のように見えたわけです。 여러분 강이란 얼마나 중요합니까? 皆さん、川はどれほど重要なものではないでしょうか。 사람들도 가축들도 거기서 물을 먹고 물을 마시고
人々は、また多くの動物が、家畜が、その川において、その水を飲むことができるわけですね。 거기서 쌀 농사를 할 수 있고 야채 농사를 할 수 있죠. またその水を利用して、稲作もできますし、農業、また様々な野菜を栽培することもできるわけですよ。 그리고 그 물로 모든 것을 씻고 생활할 수 있는 것이죠. そしてまたその水を利用して、様々な洗濯に使ったり、洗ったりということに利用することができるわけですね。 그래서 인류의 문명은 강과 함께 발달했습니다. ですから人類の歴史というのはいつでも川とともに発展していったと言えます。 여러분 메소포타미아 문명이 있고 皆さん、メソポタミア文明がありますよね。 그리고 이집트의 문명이 있고 またエジプト文明がありますね。 그리고 인도의 문명이 また 있고 インド文明があり、 중국의 문명이 있죠. 中国の文明がありますね。 이것은 다 강을 통해서 발달한 문명입니다. それは全ての文明は全て川をもとに、発展していったところであるわけですね。 강은 참 중요한 것입니다. そういう意味において川というのは重要であるわけですよ。 그래서 창세기에 에덴 동산에도 강이 나옵니다. ですから、創世記のところを見ますと、そこにも川が出てくるわけですよ。 2장 10절에 이렇게 적혀져 있습니다. 강 하나가 에덴으로부터 나와서 동산을 적시고 거기서부터 갈라져 네 줄기 강의 원류가 됐습니다. 一つの川がエデンから湧き出て、園を潤していた。それは、園から分かれて4つの源流となっていた。 인류 최초에 강이 있었다는 것이죠. 人類の最初に一つの川が流れていたとこういうわけですよね。 그런데 여러분 종말에도 강이 있습니다. ですけれど皆さん、週末においても、終わりの日においても、川があるんだとこういうんですね。 오늘 그 요한계시록에 강이 나오죠. 今日の開かれた御言葉、ヨハネの黙示録の中にも一つの川が流れていますよね。 이것은 마치 잃어버린 에덴 동산과 같습니다. それはまるで、失われたエデンの園を表しているようなものであります。 에덴 동산은 불완전해서 낙원을 잃어버린 신락원이 되었죠. エデンの園は不完全で、そして失われてしまった失楽園のようになってしまったわけです。 그러나 하늘의 예루살렘은 다시 생명의 강이 흐릅니다. ですけれども、天のエルサレムにおいては、命の川の水が流れていくわけですよ。 하늘의 예루살렘의 모습을 얘기할 때 이 강을 빼놓을 수가 없습니다. 天のエルサレムの川を이 예루살렘을 얘기할 때 天のエルサレムのことを話す上で、この川について話す。빼먹을 수 없다. 話さないではいられないわけですね。 그래서 오늘 말씀을 통해서 이 생명의 강과 땅에 대해서 여러분이 마음에 품으시기를 축원합니다. 今日のこの御言葉を通して皆さんお一人お一人の心に神様の与えてくださる川が流れることを願います。 1절 말씀을 보겠습니다. 一節の御言葉をお読みいたします。 그 후 천사는 하나님과 어린 양의 보좌로부터 흘러나오는 수정같이 맑은 생명수 강을 내게 보여주었습니다. 御使いはまた水晶のように輝く命の水の川を私に見せた。川は神と子羊の御座から出て。 여러분 이 생명수의 강은 어디에서부터 시작됩니까? 皆さんこの命の水の川はどこから流れていると記されていますか？ 창세기의 강은 에덴에서부터 시작됐다고 그랬습니다. 創世記に出てくる川というのはエデンの園から流れていると言いました。 그런데 하늘의 예루살렘의 강은 하나님과 어린 양의 보좌로부터 시작됩니다. ですけれども天のエルサレムにおける川はどこから流れてくるか、それは神と子羊の御座から流れ出ていると記されています。 찬양 중에 생명 주께 인내라는 찬양이 있습니다. 賛美の中に主よ我が命はあなたにあるという歌詞がありますけれども、 그래서 생명은 어디서 시작되느냐? 하나님 어린 양에게서 시작된다는 것입니다. ですから命はどこから来るのか、それは神の子羊であられるイエス・キリストから流れてくるんだとこういう。 어린 양 예수 그리스도에게서 생명이 시작됩니다. つまりイエス・キリスト、子羊であるイエス・キリストから命が始まっていくということです。 다른 말로 하면은 예수 그리스도의 복음에서부터 생명은 시작됩니다. 言葉を言い換えているならば、イエス・キリストの福音から命が始まっていくということですね。 여러분 복음과 생명에 대해서 한번 생각해 보도록 하겠습니다. 皆さんここで福音と命について皆さんと一緒に共に考えていきたいとそう願っています。 요한복음 6장에 예수님께서 오병이어의 기적을 일으키십니다. ヨハネの福音書6章を見ていきますと、そこにはイエス様が5つのパンと2匹の魚の奇跡のエピソードが出てきますが、 사람들은 그 기적의 빵을 먹었죠. 多くの群衆はそこでイエス様がなされたその奇跡によってパンを食べましたよね。 그런데 예수님과 제자들은 이 밤에
갈릴리 바다 반대쪽 가버나움으로 가버렸어요. でところがですね、イエス様とその12弟子たちは、ガリラヤ湖の反対側、カペナーム地方に行かれていったわけですね。 그래서 사람들이 예수님을 찾으러 갔더니 예수님이 안 계신 거예요. ですからその時いた群衆はイエス様のところに追っかけて行ったわけですけども、そこにイエス様はおられなかったわけですよ。 이 사람들은 예수님을 열심히 찾아서 가버나움까지 쫓아왔어요. 彼らはですね、本当にイエス様を主体求めて、イエス様を求めて、カペナウムまでやってきたわけですけれども、追いかけていったんですけれども、イエス様が見当たらないわけですよ。 그들은 예수님, 선생님 언제 여기 오셨습니까? 이렇게 물어봤어요. そして、彼らはこう言うんです。先生はいついらっしゃいましたかとこう言うわけですね。 그때 예수님은 이렇게 말씀하십니다. 요한복음 6장 26절에 예수께서 대답하셨습니다. 내가 진실로 진실로 너희에게 말한다. 너희가 나를 찾는 까닭은 표적을 보았기 때문이 아니라 빵을 먹고 배가 불렀기 때문이다. 썩어 없어질 양식을 위해 일하지 말고 영생하기까지 남아있을 양식을 위해 일하라. 인자가 너희에게 이 양식을 줄 것이다. 아버지 하나님께서 인자를 인정하셨기 때문이다. イエスは彼らに答えられた。誠に誠にあなた方に言います。あなた方が私を探しているのは印を見たからではなく、パンを食べて満腹したからです。なくなってしまう食べ物のためではなく、いつまでもなくならない、永遠の命に至る食べ物のために働きなさい。それは人の子が与える食べ物です。この人の子に神である父が勝因を押されたのです。 예수님은 그 사람들이 빵을 먹었기 때문에 예수님을 열심히 찾아왔다는 걸 알고 계셨어요. イエス様は群衆がパンを食べたので、パンを食べる奇跡を体験したのでイエス様のところに訪ねてきたということを知っていました。 그래서 예수님은 썩어 없어질 양식을 위해서 일하지 말라 그러셨어요. ですから、イエス様はここで群衆に対して、なくなってしまう食べ物のために働いてはならないとおっしゃったわけですね。 예수님은 영생하기까지 남아있을 양식을 위해 일하라 라고 말씀하셨습니다. そして、イエス様は永遠の命に至る食べ物のために働きなさいと教えられたわけです。 여러분 썩어 없어질 양식이 무엇입니까? 皆さん、なくなってしまう食べ物とは何でしょうか？ 그게 소중하지 않습니까? それはとっても大切なものではないでしょうか？ 저는 굉장히 소중하다고 생각합니다. 私はそれは尊い大切なものであると思います。 예를 들어서 여기선 빵이라고 말했지만 ここでは皆さんパンと言われていますけれども、 우리의 재정이 될 수도 있고 私にとってはお金であるかもしれませんし、 아니면은 직장이 될 수도 있고 また職場であるかもしれません。 의복이 될 수도 ま 있고 た服であるかもしれませんね。 주택이 될 수도 있고 また住まいであるかもしれません。 교육이 될 수도 また 있고 教育であるかもしれませんし、 의료가 될 수도 있고 의료 医療であるかもしれません。 보험이 될 수도 있고 また保険であるかもしれません。 안전이 될 수 있습니다. 安全であるかもしれません。 여러분 이게 얼마나 중요합니까? 皆さん、こういったものはどれほど重要なものではないでしょうか？ 여러분 한국의 대통령 선거하는데 질문하는 게 다 이거예요. 皆さん、韓国の大統領選挙でも言われているのは全てこれらのことですよ。 이런 걸 잘 제공해주면 대통령이 되는 거죠. そういったものを全てまんべんなく提供することができたら大統領になることができるわけですよね。 이걸 잘 제공해주면은 왕이 되는 거죠. そういったものを全てよく提供することができる人こそ王となれるわけですよ。 중요합니다. ですから重要であるわけですね。 그러나 예수님은 여기서 영생하기까지 남아있을 양식을 위해 일하라라고 말씀하십니다. ですけれども、ここでイエス様はあえて永遠の命に至る食べ物のために働きなさいとこう言ったわけです。 왜냐하면 썩어질 것은 언젠가는 없어지기 때문입니다. なぜならば、なくなってしまう食べ物というのは、いつかはなくなってしまうものであるからですよ。 그러나 영생하기까지 남아있을 양식을 위해 일하라라고 말씀하십니다. ですけれども、イエス様はここで永遠の命に至る食べ物のために働きなさいとおっしゃいました。 그래서 사람들이 영생이라는 말을 들으니까 생각이 바뀌었어요. ですから、これを聞いた群衆たちは、永遠の命という言葉を聞いたので、彼らの考えが変わったわけですよ。 그래서 일하라라고 예수님이 말씀하셨잖아요. イエス様は働きなさいとおっしゃいましたよね。 그러면은 하나님의 일이 무엇입니까? 라고 예수님에게 질문을 해요. だとするならば、イエス様は神様の働きって何ですかと質問するわけですよ。 그때 예수님이 요한복음 6장 29절에 이렇게 말씀하십니다. 예수께서 대답하셨습니다. 하나님의 일이란 바로 하나님께서 보내신 일을 믿는 것이다.
イエスは答えられた。神が使わしたものをあなた方が信じること、それが神の技です。 하나님이 보내신 사람은 예수님이죠. 예수님을 믿는 것입니다. 神様が使わしたものとは誰でしょうか？イエス様のことですよね。そのイエス・キリストを信じることが神の技であるとこう言うんですよ。 저는 이 말씀이 참 감동이 됩니다. 私はこの御言葉を本当に感動を覚えて読みました。 영생할 때까지 영원한 양식을 위해 일하는 것은 예수님을 믿는 것입니다. つまり永遠の命に至る食べ物のために働くとはイエス・キリストを信じるということです。 그 예수님을 믿은 사람은 하늘의 예루살렘에 가서 볼 것입니다. イエス・キリストを信じる者は天のエルサレムにおいてイエス・キリストに出会うことでしょう。 어린 양 예수님의 보좌에서 생명의 강이 흘러나오는 것을 볼 것입니다. 神の子羊の御から流れる命の川の流れを見ることでしょう。 여러분, 예수님은 누구십니까? 예수님은 복음입니다. 皆さん、イエスとは誰でしょうか？イエスとは福音そのものであります。 그래서 복음에서 생명이 시작되는 것입니다. ですから福音から命が始まっていくわけですよ。 이 복음을 믿는 것이 영원한 생명입니다. この福音を信じることから永遠の命が与えられていくわけです。 예루살렘에서도 그거를 증명해주고 있습니다. エルサレムでもそのことを証明しているわけですね。 여러분, 복음이 영원한 생명이라면 복음을 누가 갖고 있습니까? 皆さん、福音が永遠の命であるならば、その福音は誰が持っているんでしょうか？ 그거는 바로 교회지요. それはまさに教会であるわけですよ。 교회 이외에 누가 복음을 갖고 있습니까? 教会以外のところに誰が福音を持っているでしょうか？ 교회밖에 갖고 있지 않아요. 教会にしか福音はないわけですよ。 교회가 힘이 있습니까? 돈이 있습니까? 기술이 있습니까? 教会が力がありますか？お金がありますか？技術がありますでしょうか？ 그러나 교회는 복음이 있습니다. ですけれども皆さん、教会にこそ福音があるわけですよ。 여러분, 예수님은 베드로에게 내가 이 반석 위에 교회를 세울 것이라고 말씀하셨습니다. イエス様はペテロに対してあなたのその告白の上に、私の教会を建てるとおっしゃいました。 그 반석이라는 예수님을 믿는 믿음을 의미하는 것이죠. その岩とはイエス様を信じる信仰告白の上という意味ですね。 그래서 교회는 믿음 위에 세워진 곳이 교회입니다. ですから教会とは信仰の上に建てられているもの、それが教会であるわけですよ。 그 복음에 믿음이 있기 때문에 영원한 생명을 소유한 것이 교회입니다. 福音を信じる信仰のゆえに永遠の命が与えられているところ、それが教会であるわけです。 이 복음만이 영혼을 구원시킬 수 있는 것이죠. 福音こそが永遠の救いを与えることのできる唯一のものであるわけです。 영원한 생명을 줄 수 있는 것이고 永遠の命を与える唯一のものであるわけです。 예루살렘의 생명의 강으로 우리를 인도하는 것입니다. エルサレムの命の川へと導くものであるわけです。 그래서 사단의 전략은 교회로 하여금 복음에 관심이 없게 만드는 것입니다. ですからサタンの策略はこの福音に対して関心を寄せない、興味を持たせないようにすることなんです。 교회가 여러 가지 일을 하다 보면은 복음도 그 중에 하나라고 생각합니다. 教会が様々な働き、ミニストリーをしていくと、福音はそのうちの一つであるかのように勘違いしてしまうわけです。 어떨 때는 다른 일에 열중하다가 복음에 대한 일은 신경을 안 쓸 때가 있습니다. 教会が様々な働きに集中していく中で、福音というものを見逃してしまうことがあるわけですよ。 저는 코로나 기간에 하나님이 주신 축복 중에 하나가 복음이라고 믿습니다. 私はこのコロナを通して神様が与えてくださった祝福はまさにこの福音であると思います。 많은 일들을 하지 못하고 캔슬이 됐어요. すべての働きがコロナにおいてすべてキャンセルされてしまいました。 그래서 정말 우리의 본질이 무엇인가 다시 한번 생각하게 됐어요. ですからそのような状況を通して私が本質的なことは何であるのかをもう一度見つめ直す期間を神様が与えてくださったと思います。 2년 동안 마음속에 계속 생각되는 것은 복음이에요. 2年間ずっと思い続けてきたこと、それが何であるか、それは福音であるということでした。 교회는 복음입니다. 教会はまさに福音であるわけです。 복음은 생명입니다. 福音はまさに命そのものであります。 복음은 영원한 생명입니다. 福音は永遠の命そのものであります。 생명의 강으로 우리를 인도하는 것은 복음이죠. 命の川へと導くもの、それが福音であるわけです。 그래서 교회는 복음을 중심으로 세워져야 합니다. ですから教会は福音を中心として立て上げられていかなければならないわけです。 여러분, 예수님의 그 빵을 먹은 사람들은 많이 죽었어요. 예수님의 빵을 먹은 사람들은 많이 죽었습니다. イエス様の奇跡でパンを食べた人たちはその後死にましたよ。
빵을 먹었지만 죽었어요. パンを食べたんですけれども、その後死んでいったわけです。 이스라엘의 조상들은 광야에서 만나를 먹었지만 죽었습니다. イスラエルの民は荒野でマナを食べましたけれども、彼らは荒野で死んでいったわけですよ。 가롯 유다는 예수님을 열심히 쫓아다녔지만 그는 죽었어요. イスカリオテのユダもイエス様を一生懸命付き従っていったわけですけれども、最終的には死んでいったわけですよ。 그러나 생명의 빵 대신 예수님을 믿는 자는 살아났어요. ですけれども、命のパンであられるイエス・キリストを信じる者は生きていったわけです。 영원한 생명을 얻었습니다. 永遠の命が与えられていったわけです。 어린 양의 그 생명의 강 앞에 섰습니다. 子羊の命の川の前に立っていったわけです。 그 생명의 강은 복음을 믿는 자가 설 수 있는 것이에요. その命の川のほとりに立つのことのできるのは、福音を信じて立ったものだけであります。 하나님의 일은 예수님을 믿는 것입니다. 神の技、それはイエス・キリストを信じることであります。 교회의 일은 예수님을 믿는 것입니다. 教会の働き、それはイエス・キリストを信じることにあるわけです。 그 예수님은 복음입니다. イエス・キリストは福音そのものであります。 저는 이번에 목회자 사관학교 하는데 이재훈 목사님이 이런 말씀을 하셨어요. 私は今回、牧会士官学校に参加しましたけれども、そこでイ・ジェウン先生がこのような言葉をおっしゃいました。 미국에 존경받는 영적이고 지식이 많은 어떤 목사님이 수업을 했습니다. 미국에 영적이고 이렇게 훌륭한 목사님이 수업을 했습니다. あるアメリカのとても素晴らしい霊的な指導者先生がある授業をされたそうですけれども、 학생들한테 질문했습니다. 여러분들은 복음을 몇 퍼센트 합니까? 学生たちに質問したわけですよ。皆さん、あなたたちは福音をどれほど何%ぐらい理解していますでしょうか？ 어떤 학생이 70% 정도요? ある学生が答えました。私は70% ぐらいでしょうかと言いました。 저는 한 80% 정도요. 私は80% ぐらいは理解していると思います。 그 목사님이 놀라시면서 이렇게 말했습니다. そうしますと、その牧師先生は驚きながらこのように答えたと言います。 나는 5%도 잘 모르겠습니다. 私は5%も理解できているかどうかわからないんですよ。 저는 그 말씀이 너무 마음에 와닿았어요. 私はその言葉が本当に心に響いてきました。 내가 복음을 잘 안다고 생각하면 그것은 착각이 아닐까. 私が福音を理解していると思ったとするならば、それは錯覚ではないか。 내가 복음을 잘 안다고 생각하면 그것은 교만이 아닐까. 私が福音のことをよく理解していると思ったならば、それは私の傲慢な姿ではないかと。 복음을 말하는 책은 굉장히 얇아요. 복음을 말하는 책들은 되게 얇아. 사형리도 얇고. 福音を表している本というものは本当に薄い本ですね。ものですよ。 그래서 복음은 쉽고 내가 다 안다고 생각할지 모르겠어요. ですから福音というものは本当に簡単なもの、理解しやすいものであると錯覚してしまいやすいかもしれません。 그런데 이런 예를 한번 생각해 보십시오. ですけれども、このような例を考えてみてください。 내가 태평양에서 한번 수영을 했어요. 私が太平洋の真ん中で水泳をしたと考えてみてください。 뭐 태평양 해변에서 수영을 한 몇 번에 3-4번 했어요. 太平洋の海水浴場ですね。そこで、何回か、水泳をしたと考えてみてください。 그리고 나서 내가 이제 태평양을 다 안다라고 말하면은 얼마나 어리석은 겁니까? その数回水泳をしただけで、私は太平洋のすべてを知っている、理解していると言ったら、どれほどそれは愚かなことではないでしょうか。 그 깊고 넓은 바다를 어떻게 알 수 있겠습니까? 深くて広いその太平洋の海をどれほど理解することができると言えるでしょうか。 저는 복음이 그런 거라고 생각합니다. 私は福音とはまさにそのようなものではないかと思うんです。 복음의 은혜가 그런 거라고 생각합니다. 福音が表してくださる恵みというのはまさにそのようなものではないかと思うんです。 생명의 강은 어린 양의 보좌에서 시작됩니다. 命の水の川は神の子羊から流れていくわけです。 복음을 믿는 것에서부터 시작됩니다. 福音は信じるところから始まっていくわけです。 우리는 복음으로 가야 합니다. 복음의 바다로 가야 합니다. 私たちは福音の命の川へと向かっていかなければなりません。 복음의 능력과 은혜의 바다로 가야 합니다. 福音の力、恵みの海へと出ていかなければなりません。 교회의 역할은 그 복음을 전하는 것입니다. 教会の役割、使命、それは福音を伝えることにあります。 예수님 안에 생명이 여러분에게 있기를 주의 이름으로 축원합니다. イエス様の命の川が皆さんお一人お一人の中に豊かに与えられることを願います。 아멘. ね 2절을 보겠습니다. 강물은 도성의 길 한가운데로 흐르고 있고
강 양쪽에 있는 생명나무는 매달 열매를 맺어 12열매를 맺고 나뭇잎들은 나라들을 치료하는 데 쓰입니다. 都の大通りの中央を流れていた。こちら側にもあちら側にも12の実をならせる命の木があって、毎月一つの実を結んでいた。その木の葉は諸国の民を癒した。 여러분, 생명은 생명을 낳습니다. 皆さん、命は命を生み出すんです。 생명은 열매를 맺습니다. 命は実りを実っていくわけです。 지금 2절에 나오는 단어를 한번 생각해 보십시오. この2節の御言葉を考えてみてください。 그 생명의 강이 길 한가운데로 흐릅니다. 命の川の水が流れていますね。 강 양쪽에 생명나무가 있습니다. そしてその両側には命の木があります。 그리고 그 생명나무는 매달 12열매를 맺습니다. そして命の木は毎月12の実を結んでいくわけです。 그리고 나뭇잎들은 나라를 치유합니다. そしてその木の葉が諸国の民を癒していくわけです。 여러분, 나쁜 게 하나도 없어요. 悪いものは何一つないわけですね。 다 너무나 좋은 거예요. すべてのものが素晴らしいものですよ。 강이 흐르고 川が流れ、 나무가 있고 木が植えられ、 열매가 있고 実があって、 이파리가 있고 木の葉があって、 거기 기뻐하는 사람들이 있겠죠. そしてそこには喜びに満ち溢れた人たちがいることでしょう。 여러분, 얼마나 멋있는 광경입니까? 皆さん、どれほど素晴らしい光景ではないでしょうか。 저는 어렸을 때부터 꿈을 많이 꾸었습니다. 私は幼い時からたくさん夢を見てきましたけれども、 강가에 대한 꿈. 川の夢をよく見ました。 너무나 평화스러운 강. 本当に平安な、穏やかな川、 위험하지 않은 강. 危険のない川、 좋은 풍경과 本当に素晴らしい景色と、 좋은 냄새와 素晴らしいいい香りと、 좋은 색깔과 また素晴らしい色と、 모든 사람이 행복해하는 그러한 강. すべての人を本当に平安にする、幸せにする、そのような川の夢。 제가 앞에 1절에서 복음으로 돌아가자고 그랬습니다. 私が一節のところで福音に立ち返りましょうと言いましたけれども、 여러분, 교회에서 메시지를 들으면 복음으로 들어가자 그러면 굉장히 긴장이 돼요. 皆さん、教会で福音に立ち返りましょうと言われたらとても緊張しないでしょうか。 아, 저렇게 해야지. こうしなければならない。 네, 긴장해야지. 緊張しなければならない。 열심히 해야지. 一生懸命しなきゃいけない。 복음으로 돌아가야지. 福音に一生懸命立ち返らなければならない。 그런데 저는 2절이 복음으로 돌아가는 거라고 저는 생각합니다. ですけれども、私はこの2節を読みながら、この2節の御言葉がまさに福音に立ち返ることではないかとこう思うんです。 왜냐하면 복음은 살리는 것이기 때문입니다. なぜならば福音は人を生かすものであるからですよ。 여러분, 복음은 생명의 강을 흐르게 하는 것이고 福音は命の川が流れるものとするものであって、 복음은 생명나무를 자라게 하는 것이고 また福音は命の木を育てるものであるわけですよ。 복음은 그 열매를 맺히게 하는 そし 것이고 て福音は実を実らせるものであって、 그리고 복음은 우리의 모든 죄악을 치유하는 것입니다. そして福音は全ての傷を癒すものであるわけです。 예수님은 우리에게 열심히 해라라고 강조하기 위해서 오신 분이 아닙니다. イエス様は私たちに一生懸命やりなさいと私たちを強要するようなお方としてこの世に来られたお方ではないわけです。 예수님은 우리를 살리기 위해 오셨고 イエス様は私たちを生かすためにこの世に来てくださって、 우리에게 생명을 더 풍성하게 주시기 위해 오신 분입니다. 私たちの命をさらに豊かなものとすることのためにこの世に来てくださったお方であります。 제가 좋아하는 성경 중에 요한복음 10장 10절이 있습니다. 私の好きな御言葉の中でヨハネの10章の10節の御言葉がありますが、 도둑은 훔치고 죽이고 멸망시키려고 온다. 그러나 내가 온 것은 양들이 생명을 얻게 하되 더욱 풍성하게 얻게 하려는 것이다. 盗人が来るのは盗んだり殺したり滅ぼしたりするために他なりません。私が来たのは羊たちが命を得るため、それも豊かに得るためです。 예, 여기서 뒷부분에 생명을 얻는 것뿐만이 아니라 ここで後半の部分で命を得るだけではなくして、 그것을 풍성하게 얻게 하려는 것이다. それも豊かに得るためだと言っていますね。 여러분, 잘 사는 게 있고요. 皆さん、本当にうまく生きていくことがあります。 더 잘 사는 게 있어요. もっとよく生活することができます。 잘하는 게 있고 더 잘하는 게 있어요. うまくできることもあって、さらにもっとうまくできることがあるわけです。 맛있는 게 있고 더 맛있는 게 있어요. 美味しいものがあって、それよりもさらに美味しいものがあるわけですよ。
예수님은 우리를 살리려고 오셨지만 イエスも私たちを生かすために来てくださったわけですけれども、 사는 것 중에서도 더 풍성하게 살게 하시려고 오신 거예요. 生きるよりもさらに豊かに生きることができるようにするために来てくださったわけです。 예수님은 우리가 행복하는 것을 기뻐하십니다. イエスも私たちが幸せに生きることを喜ばれるお方です。 여러분, 이 생명의 강이 얼마나 풍성합니까? 皆さん、命の川の水が流れがどれほど豊かなものではないでしょうか。 복음은 의무가 아닙니다. 皆さん、福音は義務ではないんですよ。 저는 복음의 강에 우리가 그것을 풍성히 누려야 한다고 생각합니다. 皆さん、私たちは福音の川の中で本当にその川を豊かに味わうものでありたいと願います。 그래서 강 같은 평화가 여러분에게 있기를 축원하고 そして川のような平和が皆さんお一人お一人の中に満ち溢れることを願い、 강 같은 풍성한 생명이 있기를 원하고 川のような豊かな命に満ち溢れるものであることを願い、 그리고 그곳에 정말 잘 예쁜 나무가 되기를 원하고 そしてその中で本当に麗しい木となることを願っています。 또한 그 풍성한 열매가 있기를 원하고 そしてまたその中で豊かな実りを結んでいく皆さんであることを願い、 그리고 어떠한 것도 치유되는 은사가 있기를 원합니다. そしてどんな傷をも癒されるそのような恵みが与えられることを願います。 우리가 복음으로 산다는 것이 그런 것이 아닐까요? 皆さん、私たちが福音に生きるとはまさにそのようなことではないでしょうか。 복음 자체가 생명이라면 福音が命そのものであるとするならば、 여러분 안에 그 복음의 생명의 강이 여러분과 함께 한다면 皆さんの中にある福音が、 복음의 강이 여러분과 함께 한다면 皆さんの中にある福音の命が皆さんと共にあるならば、 우리들에게 이러한 풍성함이 있을 줄 믿습니다. 私の中に、ただ中にそのような豊かさがあることを信じます。 그래서 너무 좋으니까 전하는 것이지 ですから私たちの中で本当に素晴らしいものであるからこそそれを伝えるのであって、 안 좋은데 전해야 되니까 전하는 것이 아니죠. 大してつまらないものであるけれども、伝えなければならないから伝えるというようなものではないわけですよ。 맛있으니까 맛있다고 말하는 것이지 美味しいからこそ美味しいよって伝えることができるのであって、 맛없는데 맛있다고 말하는 게 아니잖아요. 美味しくないのに、まずいのに美味しいと言って伝えることなんてできないじゃないですか。 복음의 생명이 얼마나 풍성한지 아니까 그걸 말하는 것이죠. 福音の命の水がどれほど麗しい、どれほど素晴らしいものであるかを味わったからこそそれを伝えるんじゃないですか。 사랑하는 여러분, 우리가 복음을 잘 모르는 게 축복이에요. 皆さん、私が福音をあまりよく理解できていないということはまさに祝福であると信じます。 모르니까 또 그 바다에 들어가서 또 풍성하게 은혜를 누리고 私がよくわからないからこそ、もっとその福音の中に入っていくことができるのであって、 그 은혜를 계속 누리는 것이죠. そしてその恵みを味わい続けることができるわけですよ。 이 생명의 은혜가 복음의 은혜가 우리 교회 위에 충만하기를 축원합니다. 命の恵みが、福音の恵みが皆さんお一人お一人の中に豊かにされていくことを心から願います。 또 이 생명이 우리를 보호해 줍니다. またこの命は私たちを守ってくれるものです。 3절 4절을 보겠습니다. 또다시 저주가 없을 것입니다. 하나님과 어린 양의 보좌가 도성에 있고 그의 종들이 하나님을 섬길 것입니다. 그들은 하나님의 얼굴을 볼 것이며 그들의 이마에 하나님의 이름이 있을 것입니다. もはや呪われるものは何もない。神と子羊の御座が都の中にあり、神のしもべたちは神に仕え、御顔を仰ぎ見る。また彼らの額には神の皆が記されている。 여기서 또 한 번 없는 것이 강조됩니다. またとないことがここで強調されています。 무엇이 없습니까? 저주가 없습니다. 何がないと言われていますか？呪いがないと言ってるんですよ。 여러분 이 세상에는 저주가 있습니다. 皆さん、この世の中には呪いというものがありますよ。 저주란 무엇입니까? 皆さん、呪いとは何でしょうか？ 내가 원인이 아닌데 고통을 받아야 하는 것이 저주라고 생각합니다. 私に原因がないのに 고통을 받아야 하는 것이 苦しみを受けなければならないこと、それが呪いであると言います。 여러분 시대를 잘못 만난 사람들을 보십시오. 皆さん、時代に恵まれないでいる人のことを考えてみてください。 전쟁터에 나가서 싸워야 하고 戦場に出かけていって戦わなければならないです。 노예가 되어야 하고 また奴隷とならなければならない。 일생 고통 속에서 사는 사람들이 있죠. 一生涯苦しみ続けているそのような人たちがいることでしょう。 여러분 나라를 잘못 만나서 고생한 사람들을 보십시오. 皆さん、国に恵まれずに本当に苦しみ続けている人がいることでしょう。 그 나라가 자유가 없고 백성들을 압박하고 その国には自由がなく、本当に人々を圧力で苦しめていく。
그렇게 사는 사람들이 있지 않습니까? そのような国に生まれた、本当に苦しみの中にある人々がいるじゃないですか。 여러분 부모를 잘못 만난 아이들도 있습니다. 皆さん、両親に恵まれなかった子供たちがたくさんいますよ。 부모가 아이들을 학대하고 일생에 상처를 입히는 親が子供たちを虐待し、一生涯その傷を与え続けていく。 여러분 이런 것들이 저주이죠. 皆さん、そういった事柄がまさに呪いではないでしょうか。 그러나 하늘의 예루살렘은 하나님과 어린 양의 보좌가 있습니다. ですけれども、天のエルサレムは神と子羊の御座が都の中にあるわけです。 그리고 거기에 종들이 하나님을 섬깁니다. そしてそこにいる人たちは神様に仕えていくわけです。 그들은 하나님의 얼굴을 볼 것이요. 彼らは神の神顔を見ることでしょう。 그들의 이마에는 하나님의 이름이 있습니다. 彼らの額には神の皆が記されていくわけです。 이제까지는 저주의 이름이 있었고 今までは呪いが刻まれていたかもしれない。 지금까지는 사탄의 이름이 있었고 今まではサタンの名前が記されていたかもしれない。 그 죄의 속박이 되었지만 罪に束縛されていた、そのような状態であったかもしれない。 이제는 하나님의 이름이 여기 이마에 있고 ですけれども今や額には神の皆が書き記されており、 모든 저주가 떠나가는 것이죠. すべての呪いが断ち切られていった。 여러분 선포하십시오. 皆さん宣言してください。 모든 저주는 떠나갈지어다. すべての呪い断ち去れ。 여러분들을 두렵게 하는 모든 저주는 떠나갈지어다. すべてあなた方を恐れさせるすべての呪いを断ち切れ。 아멘. アーメン。 또 그곳에는 없는 것이 있습니다. 5절을 보겠습니다. またここにはないものがあります。5節を見ます。 다시는 밤이 없겠고 그들은 주 하나님께서 그들을 비추심으로 등불이나 햇빛이 필요하지 않을 것입니다. 그들은 영원히 통치할 것입니다. もはや夜がない。神である主が彼らを照らされるので、灯火の光も太陽の光もいらない。彼らはいよいよ限りなく王として治める。 여기서 다시 반복이 됩니다. ここでもう一度繰り返されますね。 그곳에는 밤이 없습니다. ここで夜がないと言ってますよ。 왜냐하면 하나님이 그들의 영광이 그들을 비추기 때문입니다. なぜならば神の栄光が彼らを照らすからですよ。 햇빛이 필요하지 않습니다. 太陽の光は必要ないわけですよ。 그래서 그들은 영원히 통치할 것이다. そして彼らは永遠に治めていくわけです。 저는 마지막 구절이 참 은혜스럽습니다. 私はこの最後の御言葉が本当に恵まれました。 그들은 영원한 손님일 것이다 라고 써 있지 않습니다. ここでは彼らが永遠のお客さんだとこう言ってないわけですよ。 그들은 영원히 통치할 것이다 라고 써 있습니다. 彼らは永遠にいよいよ限りなく治めると言ってるんです、ね。 여러분 천년 왕국은 천년 기한이 정해져 있죠. 皆さん、千年王国は千年という期間が定められていますよね。 그러나 여기서는 영원히 통치할 것입니다. ですけども、ここでは永遠に、治めることができるとこういうわけですよ。 천국에 가고 싶어하는 사람들의 걱정이 한 가지 있습니다. 皆さん、天国に行きたいと願う人たちの中に、このような心配事があります。 뭔지 아십니까? なんであるかわかりますか？ 천국 가면 심심할 것 같아요. 天国にいたら何か退屈なんじゃないかという心配ですよ。 좋긴 좋은데 심심할 것 같아요. 天国って本当に素晴らしいところだと思うんだけれども、暇じゃないかって。 드라마를 봐도 악역이 있어야 재밌어요. ドラマ見ても悪役がいるから楽しいわけじゃないですか。 고난이 있어야 그것을 이겨낼 때 감동이 있죠. 苦難があるからこそ、それを乗り越えていく喜びがあるわけですよ。 사탄이 없다면 죽음도 눈물도 우상도 악도 없으면 천국은 얼마나 심심할까. サタンも死も涙も偶像も悪もなければ、天国はどれほど退屈なものではないかと思うんですよ。 그러나 여러분 걱정하지 마십시오. 皆さん、そのような心配をしないでください。 통치하는 사람은 바쁩니다. 皆さん、治める人は忙しいからですよ。 주인은 바빠요. 주인은 바쁩니다. 주인. 主人はとても忙しいことですよ。 여러분 천국은 환상적인 곳입니다. 皆さん、天国は本当に幻想的なところであるわけですよ。 매일매일 새로운 일이 일어날 것입니다. 毎日毎日新しいことが起こることでしょ。 그 생수의 강과 열매와 잎사귀와 그런 것들을 생각해 보십시오. 命の川、命の木、そして命の実り、そして命の木の葉、そういった事柄を考えてみてください。 물론 그곳은 하나님이 다스리시는 곳이죠. もちろんそれらを治めるのは神様でしょ 그러나 왕이 아닌 왕자도 다스리는 う。 것입니다. ですけども、王ではなく王子としての私たちも治めるわけですよ。 우리도 영원히 통치할 것입니다. 私たちも共に、主と共に永遠に治めることができるわけです。 우리가 다 할 수는 없지만
私たちは全てのことを理解することはできないかもしれない。 저는 그곳이 매일매일 기쁜 곳이라고 믿습니다. ですけれども、そのところは、天国は毎日毎日が喜びで満ち溢れるところであると信じます。 아멘. アーメン。 우리의 소망이 여기 있다는 것을 기억하십시오. 私の希望がここにあることを覚えてください。 생명의 강이 흐르는 완전한 에덴입니다. 命の川が流れる完全なエデンの園であります。 이 에덴을 위해서 우리가 할 수 있는 일은 아무것도 없습니다. このエデンのために、エデンの園のために私ができることは何一つないわけですよ。 왜냐하면 예수님이 모든 걸 다 이루어 놓으셨기 때문이죠. なぜならば、イエス・キリストが全てのことを成し遂げてくださったからですよ。 그러나 우리가 해야 할 일은 딱 한 가지 있습니다. ですけれども、私がなすべき一つのことがあります。 그것은 예수님을 믿는 것입니다. それは、イエス・キリストを信じるということであります。 예수님을 믿는 것보다 위대한 일은 없습니다. イエス・キリストを信じることよりも偉大なことはないわけです。 성령님께서 여러분에게 그 믿음을 더해줄 줄 믿습니다. 聖霊様がその信仰を私一人一人に注いでくださることを信じます。 복음의 은혜를 누리십시오. 福音の恵みを味わってください。 그 축복과 그 소망을 누리십시오. その祝福と希望を味わってください。 그리고 그것을 전하십시오. そしてその希望を伝えてください。 그 소망을 향하여 나아가시는 여러분 되시기를 주의 이름으로 축원합니다. その希望に向かって歩み出す皆さんお一人お一人であることを主の皆によって祝福いたします。 아멘. 기도하겠습니다. 하나님 아버지 감사합니다. 父なる神様感謝いたします。 계시록에 우리의 소망을 주님께서 알려주셨습니다. このヨハネの黙示録を通して私に希望を与えてくださって感謝いたします。 생명을 알려주셨습니다. 命を教えてくださいました。 종말을 알려주셨고 終わりの日を教えてくださって 예수 그리스도의 보좌에서 생명이 강이 흘러나오는 것을 알려주셨습니다. イエス・キリストの御座から命の水の川が流れることを教えてくださいました。 하나님 우리가 다시 한번 예수님의 복음에 우리의 중심을 놓게 하여 주시옵소서. 神様、私たちがこの福音を私の中心に置くことができますように、 복음의 은혜를 누리게 하시고 福音の恵みを味わわせてくださって、 복음의 능력을 우리가 갖게 하시고 福音の力を抱き、 복음의 소망을 항상 마음에 품게 하여 주시옵소서. 福音による希望を絶えず心に抱き続けるものとならせてください。 예수님의 이름으로 기도했사옵나이다. イエス・キリストの皆によってお祈りをいたします。 아멘. アーメン。 우리 다 같이 봉헌 찬송 드리겠습니다. 힘으로 되지 않고 능력으로 되지 않는 오직 나의 영으로 인해 힘으로 되지 않고 능력으로 되지 않네 오직 나의 영으로 인해 오직 주의 성령으로 인해 높은 산도 그 앞에서 다 낮아지네 오직 주의 성령으로 인해 성전은 다시 세워지리라 갱력군이 오라즈 노력군이 오라즈 私の霊によって権力によらず能力によらず私の霊によってあなたの霊によって大いなる山は低くされあなたの霊によって宮は立て直される 주님의 이름을 찬양합니다. 主の皆を賛美いたします。 하나님 오늘 우리가 드린 예배를
주님 받아 주시옵소서. 今日私が捧げるこの礼拝を主が受け取ってください。 우리의 모습을 통하여 하나님의 형상이 드러나게 하옵소서. 私の歩みを通して主の見姿が表されてきますように。 우리가 말씀을 품고 살아가게 하옵소서. あなたの御言葉を握りしめ歩むものとならせてください。 또한 그리하여 열매를 맺게 하옵소서. またそのことによって豊かな実を結ぶものとならせてください。 우리의 믿음을 더욱더 강하게 하여 주시옵소서. 私の信仰をさらに強めてください。 오늘 드린 예물을 기억하시고 今日捧げられた献金を覚えてくださって、 한 사람 한 사람의 마음을 보시고 축복하옵소서. 捧げられたお一人お一人の心を覚えてくださり、祝福してください。 그 건강과 가족을 축복하옵소서. また健康と家庭を祝福し、 또 이 교회를 축복하시고 またこの教会を祝福してくださって、 하나님 아버지 또 하나님 나라를 위하여 헌신하는 사람들에게 더 큰 축복을 내려 주시옵소서. 父なる神様、あなたのために献身的に使えるお一人お一人を祝福してください。 이제는 우리 주 예수 그리스도의 은혜와 仰ぎ恋願わくは、我らの主イエスキリストの尊い恵み、 하나님의 크신 사랑과 父なる神の大いなるくすしき愛、 성령님의 신실하신 인도하심이 聖霊様の真実な導きが、 생명의 강을 소망하며 복음으로 살아가는 사랑하는 성도님들 한 사람 한 사람 머리 위에 命の水の顔を慕い求め、福音を握りしめ、歩んでいかれる皆さん、信徒お一人お一人の上に、 이제로부터 영원토록 함께 하실지어다. 今から常しえまでありますように。 아멘. アーメン。